হ্যালো, আসসালামু আলাইকুম। আমরার সব প্রিয় মানুষ, কিতা কররা, আছনি বালা? আলহামদুলিল্লাহ, সকালে প্রতিদিনর মতো আব্বাজানর ডাকে ঘুম ভাঙলেও ঘুম থেকে উঠিয়া দেখি আকাশটা মেঘলা। ওটার লাগি আমরা তিন ভাইয়ে মিলিয়া প্রথমে আমরা ধানগুলা উঠাইলাম। ধান উঠাইলাম, আর আমি ধন্যবাদ দিতাম চাই, গতকালকে এবং গত পরশুদিন আমরা ভিডিও দিতাম পারছি না, যদিও অন্য কোনো সাবজেক্ট নিয়ে আমরা ভিডিও দিছি। তারপরেও আপনারা আমরারে খুব বেশি সাপোর্ট করছইন, ধন্যবাদ সবাইরে। ধন্যবাদ সবাইরে, আমার শুরু থেকে এখন পর্যন্ত আমারে খুব বেশি সাপোর্ট কররা, আমারে খুব বেশি লাইক, কমেন্ট, শেয়ারর মাধ্যমে আমারে উৎসাহিত কররা। আপনারার ভালোবাসার কাছে আমি বারবার হারি যাই। প্রতিদিন বিভিন্ন ধরনর কামকাজ করার পরেও সন্ধ্যার পরে আইয়া খুব ক্লান্তির মাঝেও আপনারার ভালোবাসার কাছে হার মানিয়া ভিডিওগুলা রেডি করি। আসল কথা অইলো, আমার আব্বায় ডাক দিছলা, আমরার বাড়ির সামনে তোরা আমরা জিঙ্গা খেত করছিলাম, তো জিঙ্গা খেতো বেড়া দিতে অইবো। ওটার লাগি প্রথমে উঠিয়া আমরা ধানগুলা উঠাই আমরা আইলাম জিঙ্গা খেতো বেড়া দিতাম। তারপরে শায়েক ভাইরে নিয়া গেল উড়াউ দুরা কাম। সব শায়েক ভাইরে লাগাইলাম ধ্বংসস্তূপ, আর আমি লাগি গেলাম কারেন্টর যেগুলা কাজ আছলো, এই কারেন্টর গাছগুলারে সাইড করাত। আমরা কাম কাজো খুব বেশি মগ্ন আছলাম, ওটার লাগি আজকে আমরার ভিডিও করার কোনো ইচ্ছাও আছলো না, বা আমরা ভিডিও করতাম ভুলি লাইছি। হঠাৎ করে আমি আমার বাগনার কাছে, পূর্বের ভিডিওতে আপনারা দেখছিলা আমার দুই বাগনা, এর মাঝে বড়জন তাইন ভিডিও করিলিরা, তানর কাছে দিছলাম মোবাইলটা রাখো, তাইন মোবাইল রাখছইন প্লাস ভিডিও করছইন। তো আজকে হঠাৎ করে ঢুকিয়া দেখলাম গ্যালারিতে এই ভিডিওগুলা, তো ভাবলাম এই ভিডিওগুলা আপনারারে সবার আগে শেয়ার করি, ওটার লাগি এই ধ্বংসস্তূপর ভিডিওত আইছি। আসল কথা অইলো আমরা এই দেওয়ালটা ভাঙি লইতাম, ওটার লাগি প্রথমে ইলেকট্রিকর যে জিনিসগুলা আছে এই জিনিসগুলারে আমরা সাইড করলাম। তো ধন্যবাদ দিতাম চাই আমার যেই সব মায়ার মানুষ এখন পর্যন্ত আমার এই ভিডিওটা দেখরা, ধন্যবাদ সবাইরে। আসলে এত ব্যস্ততার মাঝেও আপনারার লাগি এই ভিডিওগুলা তৈরি করতে আমরার খুব বেশি কষ্ট অইলেও অনেক বেশি বালা লাগে যখন আপনারা সাপোর্ট করইন। ধন্যবাদ সবাইরে আপনারার এত সুন্দর মন মানসিকতার লাগি। আসলে আপনারার মন মানসিকতা অনেক বালা, ওটার লাগি আইজ পর্যন্ত আমি যতগুলা ভিডিও করছি, আমি ভিডিওত ভয়েস দিছি, আপনারার কোনো ব্যাড কমেন্ট আছলো না। প্রতিনিয়ত আপনারা আমারে সাপোর্ট করছইন, উৎসাহ দিছইন। আলহামদুলিল্লাহ, শুকরিয়া জানাই মহান আল্লাহ রব্বুল আলামিনর দরবারো। আমরা এখন পর্যন্ত সুস্থ আছি, এখন পর্যন্ত বালা আছি। আল্লায় আমরারে বালা রাখছইন, আলহামদুলিল্লাহ। আপনারার লাগি ভালোবাসা অবিরাম। সাথে থাকবা, আমরা প্রতিদিন কোনো না কোনো বিষয়ে, কোনো না কোনো জিনিস আপনারারে দেখাইমু আর আপনারার লগে কিছু সময় পাস করমু, আপনারার সাথে কিছু সময় কাটাইমু। ধন্যবাদ সবাইরে আমরার এই ভিডিওটা বেশি বেশি শেয়ার করবার লাগি। পূর্বে আমরার ভিডিওটা অনেক বেশি শেয়ার করছইন, আমরারে অনেক বেশি মায়া করছইন। যেহেতু এখন বিকাল টাইম অই গেছে, আমরা বিকালে কিছু খেলাধুলা করি আমরার বাড়ির নিচে। তো আমি আমার ছোট ভাইয়াইন্তর সাথে কিছুক্ষণ খেলাধুলা করার লাগি বাড়ির নিচে গেলাম গিয়া। ধন্যবাদ সবাইরে আমরার ভিডিওটা দেখার লাগি। Thank you for watching my video. ধন্যবাদ। আসসালামু আলাইকুম। দেখতে থাকুক্কা শেষ পর্যন্ত। Bye bye.